తలనుండు విషము ఫణికిని వెలయంగా దోకనుండు వృశ్చికమునకున్ దలదోకయనక నుండును కలునకు నిలువెల్ల విషము గదరా సుమతి కలునకు నిలువెల్ల విషము గదరా సుమతి. తలయందు పామునకు తోకయందు తేలునకు విషం ఉంటుంది, కానీ దుర్మార్గునకు తల తోక అను నియమము లేక శరీరమంతటా విషం ఉంటుంది. తలమాసిన ఒలుమాసిన వలువలుమాసినను బ్రాణవల్లభునైనన్ కులకాంతలైన రోతురు తిలకింపగ భూమిలోన దిరముగ సుమతి తిలకింపగ భూమిలోన దిరముగ సుమతి. ఆలోచింపగా భూమియందు తలయు శరీరమును బట్టలు మాసినచో పెనిమిటినైనను మంచి స్త్రీలైనప్పటికీ కూడా అసహ్యపడుట నిజము. తాననుభవింపనర్థము మానవపతి జేరు కొంత మరి భూగతమౌ గానలనీగలు గూర్చిన తేనియ యొరుజేరునట్లు తిరముగ సుమతి తిరముగ సుమతి. తేనెటీగలు అడవులలో చేర్చి ఉంచిన తేనె ఇతరులకు చేరునట్లు తాము భోగింపక దాచిన ధనము కొంత రాజుల పాలు మరికొంత భూమి పాలు అగును. దగ్గర కొండెము చెప్పెడు ప్రగ్గడ పలుకులకు రాజు ప్రియుడై మరి తానెగ్గు బ్రజకాచరించుట బొగ్గులకై కల్పతరువు బడుచుట సుమతి బొగ్గులకై కల్పతరువు బొడుచుట సుమతి. మంత్రి చెప్పు చాడీలను విని రాజు ప్రజలకు కీడు చేయుట కోరిన కోరికలను ఇచ్చే చెట్టును బొగ్గులకై నరుకుటతో సమానము. ధనపతి సఖుడై ఉండియు నెనయంగా శివుడు భిక్షమెత్తగవలసెన్ తన వారికెంత కలిగిన తన భాగ్యమే తనకుగాక తథ్యము సుమతి తన భాగ్యమే తనకుగాక తథ్యము సుమతి. ధనవంతుడైన కుబేరుడు స్నేహితుడైనప్పటికీ ఈశ్వరుడు బిచ్చమెత్తుట సంభవించెను. కాబట్టి తన వారికి ఎంత సంపద ఉన్ననో తనకు ఉపయోగపడదు, తన భాగ్యమే తనకు ఉపయోగించును. ధీరులకు జేయుమేలది సారంబగు నారికేళ సలిలము భంగిన్ గౌరవమును మరి మీదట భూరి సుఖావహమునగును భువిలో సుమతి భూరి సుఖావహమునగును భువిలో సుమతి. కొబ్బరి చెట్టుకు నీరు పోసినచో శ్రేష్టమైన నీరుగల కాయలను ఇచ్చును. అట్లే బుద్ధిమంతులకు చేసిన ఉపకారము మర్యాదయును తరువాత మిక్కిలి సుఖములను కలిగించును. నడువకు మీ తెరువొక్కట గుడువకు మీ శత్రునింట గూరిమి తోడన్ ముడువకు మీ పరధనముల నుడువకు మీ యొరుల మనసు నొవ్వగ సుమతి నుడువకు మీ యొరుల మనసు నొవ్వగ సుమతి. మార్గమునందు ఒంటరిగా నడవకుము, పగవాని ఇంటియందు స్నేహముగా భుజింపకుము, ఇతరుల ధనమును మూటగట్టకుము, ఇతరుల మనస్సు నొచ్చునట్లు మాటలాడకుము.